เหงาตลอดเนาะ เหงาแล้วเป็นอันนี้ ข้อยก็บ่สำบาย ข้อยก็เสียงยังแหบๆ อยู่ เออ ยังบ่เซา ข้อยว่าเจ้าเซา ซุมเจ้าพากันเซาเบิดเลย โอ้ย คอยยนโซลูกก็หน่อย ให้พอแฮง เมาอย่าง โอ้ย สมิงมันจะตายนะ คือมันคัน เบิ่งลูกทายา เด้อ ผู้ โอ้ย ลูกเขาตายแล้ว เบาอย่าง โอ้ย ไปเบิ่งลูกอีก เอา ตายนะ ใช่ คือว่ายังแล่นอยู่ เป็นอันนั้นนั่น เป็นมา สบายดีป้าลุงนะลูก สบายดีอยู่ล่ะ โดย นี่ มือค่ะ อย่าว่าธรรมดาบ่นี่ นี่ อ๋อ เป็นใส่ฮอดฝ่ามือนี่เนาะ จนกินข้าวก็บ่เป็น เออ จนเป็นไห้ ลูกก็เจ็บ นี่ เต็บ ครับ ทักทายสบายดี สบายดีเนาะ แม่พี่น้องเอฟซีกันเบิดสุผู้สุคนเนาะ ทางฝั่งลาวและก็ทางฝั่งไทยนำเด้อ แม่ๆ เอฟซีพี่น้อง ที่เข้ามาเบิ่งมาชมคลิปช่องยูทูบของว่าวิ่งชายใจเกินร้อยเพียงเนาะ โดนเติบเนาะ โดนนานเติบที่ว่าบ่ได้เข้ามาทางนี้พี่น้องเนาะ ฝากแม่ๆ เอฟซีเข้ามาให้กำลังใจแหน่เด้อพี่น้องเนาะ มื้อนี้ก็แวะมาทางนี้ ติดรถทางเขา บ่าวลาวกับสาวไลเพิ่นมามื้อนี้พี่น้อง มาบ้านกะลางพี่น้องเนาะ มาเบิ่งมาชมนำกัน ตรงนั้นสะพรวิไลพี่น้องเนาะ เวียนเข้ามา วิไลแกงหยังอันนี้ ฮะ แกงหยังสะพร แกงเขียด อ๋อ ต้มเขียดพี่น้องเนาะ ต้มแจ่วบ่ เอา สบายดีเด้อ ทางสะพร สบายดี บ่ได้มาเฮิงเลยป้า เฮิงบ่ เฮิงบ่ ข้อยบ่ได้มา ใช่ บ่ได้มา ฮะ คิดฮอดอยู่บ่ โดย เออ เป็นหยังเฮ็ดคือเหงาแท้ เหงา ข้อยเป็นคัน เบาอย่าง เป็นคันยังบ่เซาอยู่ บ่ นี่เจ็บบ่นี่ฮะ เออ มันยังคือเป็นโดนแท้ บ่จัก พอจนยา พอจะบอก เขาบอกยิบใหญ่ พอจนหาย เขาว่าตายปะลูก นี่เขาวงลูกนะ ลูกเลี้ยง ย่านตายปะลูก สร้างว่าแท้บัด คือสิตายไวตายว่าแท้ ไม่ค่อย โอ้ย ตาย ไม่ค่อย บ่เคยเห็น มันก็เป็นนะ มันเป็นไหมนะ เบาอย่าง เป็นคือโดนนะ เป็นปี สิฮอดปีแล้วนี่จังหน่อยนี่ จังหน่อย บ่เซาจักเทื่อ บ่เซาจักเทื่อ ถือว่าหนักหน่วงเติบได้เนาะ อาการเจ้าเป็นเนาะ หนักหน่วงเติบ จนเหงา เหงา เหงาตลอดเนาะ เหงาแล้วเป็นอันนี้ ข้อยก็บ่สำบาย ข้อยก็เสียงยังแหบๆ อยู่ เออ ยังบ่เซา ข้อยว่าเจ้าเซา ซุมเจ้าพากันเซาเบิดเลย โอ้ย คอยยนโซลูกก็หน่อย ให้พอแฮง เบาอย่าง โอ้ย สมิงมันจะตายนะ คือมันคัน เบิ่งลูกทายา เด้อ ผู้ โอ้ย ลูกเขาตายแล้ว เบาอย่าง โอ้ย ไปเบิ่งลูกอีก เอา ตายนะ ใช่ คือว่ายังแล่นอยู่ เป็นอันนั้นนั่น เป็นมา สบายดีป้าลุงนะลูก สบายดีอยู่ล่ะ โดย นี่ มือค่ะ อย่าว่าธรรมดาบ่นี่ นี่ อ๋อ เป็นใส่ฮอดฝ่ามือนี่เนาะ จนกินข้าวก็บ่เป็น เออ จนเป็นไห้ ลูกก็เจ็บ นี่ เต็บ นี่ เจ็บ เบิ่งลูก นี่ ไปซื้อนี่ พอแล้วจะฮื้อขึ้นมาจังหน่อย มันสิลงบ่ได้ ลงคลิปบ่ได้ โอ้ ขอจนอุกนำลูก อุกบ่เจ้ากะ อุก มีเงิน อุกแฮง โอ้ย แฮงดีลูกว่า โอ้ ดีใจ กินข้าวก็บ่ใส่ บ่ได้กินข้าวซ้ำนะมื้อนี้ แกงปลาสึกอะ ยังน้อยพุ้น บ่ ก็ให้ขอมาเป็นอันนั้น มาเป็นแบบ เขาไม่อยากว่ามันนะ บ่อยาก บ่อยากเว้า เหงานี่ เจ็บ เออ แต่ว่าเซาเลย ยังพากันคันกุบอยู่เนาะ เดี๋ยวนี้ท่านได้กินข้าวบ่ คือต้มเขียด บ่ ยังจักหน่อยพุ้น ยังจะกินเนาะ บ่อยาก ลูกไปหานี่ก็ข้อยบ่ได้ไปหาเจ็บมือนี่ ผู้ใดไปหา เมื่อวานนี่ไปขอข้าวว่า วานนี้ไปขอข้าว โดย ข้าวเบิดเลย อันนี้ ขาวสมิงก็ไปบ้านมุงชนเมื่อวานถือเขียด ไปกับไผ ยันห้าคน ฮะ ไปกับลูกสี่คน สมิง เดี๋ยวไปเว้าออกสื่อว่าข้าวเบิดเด้อ เมื่อวานได้ข้าวยักสอบ เออ อันนั้นน่ะ บอกบ่าวเวียงนี่เด้อ มื้อก่อนมาจักบ่ เออ มื้อก่อนน่ะไปขอข้าว มื้อวานนี่เพิ่นเอาข้าวมาให้ โดย เออ จักหน่อย FC เข้าใจผิดเด้อเนาะ บ่ มื้อก่อนน่ะเจ้าไปขอ โดย เดี๋ยวมื้อวานนี่บ่าวลาวเอามาให้ โดย ไม่ใช่ บอกให้ FC เข้าใจนำนะ จักหน่อยว่าจะตั๋วเด้ บ่ตั๋วนะ ถ้าไปลี่นะ คือเขาสิตั๋ว เมื่อวานนี้ไปเอายาอยู่เมือง ไปขออยู่เมืองชนพุ้น โดย ย่างไปบ่ ย่างไปแล้ว เมื่อวานนี้หันไปเอายา ยาหยังอะน่ะ เพราะว่าดีขี้ฮิต ยาดีขี้ฮิต จักดีจักบ่ดี คอยทาลอกเบิ่ง ลองยัง คอยอุกใจ ว่าห้ามเข้าไป เขาไปให้แล้วสองซอบเมื่อวานนี้ เอาสาร คอยว่าบ่เป็นไป เพราะคอยโซแล้วนี่ ไปขอข้าวบ่ได้ อิหยังน่ะ เจ็บเต็นนี่แหละมัน อันนั้น ชุมเจ้ากินปลาแดกบ่จักมันเลยบ่นานเช้า บ่ได้กินคือจัง คำปลาแดก คำเป็นคันนี่เขาบ่ให้กินนะปลาแดก บ่ได้กิน อันนี้ก็เขาลองกินแต่เขียดเท่านั้น คนกึกไปใช้คือเงียบแท้มัน อยู่เฮือน อยู่เฮือน ทางเฮือนนี่ โดย คันกะคันหึงกะโลกเนาะ ฮะ มันบ่ 4 เดือนเลยเด้ กองขี้ดินไผข่อยเห็นก็แต่หึง คือยังบ่เห็นสะ บ่แม่นของเจ้าบ่ บ่แม่น เขาอยากตั้งร้านขาย ของเขาเจ้า ของเขาเจ้า บ่แม่นของเจ้าเนาะ บ่มีดอก เออ บ่สมิง หึ ยิ้มเปื่อยๆ แท้หมอสมิง บ่เห็นกันแต่โดนนะเนาะ บ่เห็นกันแต่หึงแล้ว ยิ้มเปื่อยๆ บ่ล่ะ เห็นลุงบ่ มาลูกมา อยู่ดีๆ ลูก อยู่ดีๆ บ่เห็นแต่โดนนะพี่น้องเนาะ ทั้งลูกสะพรวิไลกับลูกเพิ่น ก็บ่ค่อยมีเวลาหรอกพี่น้อง บ่ได้ค่อยเข้ามาทางนี้เนาะ หมออันอ้ายก็บ่ได้อยู่บ่ หมอชโลก็บ่ได้อยู่บ่ เราไปน้องเบนไปเบิ่งงัวกินข้าวนะแซง งัวกินข้าว ไปหมู่ บ่ได้มีหัวบ่จ้ะ บ่มีหัว คนลาวบ่ได้เฮ็ด เฮ็ดแต่นาคอย คอยอุกนำเป็นกันนะ โอ้ ตายเอ้ย มีพวกลูกมี โอ้ย อันนั้นลูก สับดะเกิบเด้อ อันนี้มันเนี่ย นุ่งชงมันเป็นคัน มันไปปะเปือย มันคันแถว คันไปตัวทีบเนาะ ตัวทีบตัวแดด ระบายอารมณ์ สิเฮ็ดแนวใดกินเขียด ค่อยแกง แกงคือบ่มีหมกพริก น้ำบกบก เดี๋ยวอยากบกแหละ เบิ่งสิ ไปเบิ่งอยู่ เอามาปากแถวเลย เบิ่งอยู่ โอ้ โอ้ เฮ็ดหยัง ฮะ โอ้ จอ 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 เขาแล่นเทิงพุ้น เจ้าสิขึ้นเทิงเฮือนบ่ เดี๋ยวสิเอาขึ้นเอามา บายดี ไปดีกว่าว่ะ เออ เออ ไปดีกว่า เช้า เช้าแล้วบ่คันคนกึ่ง ไปบ่าว่ะ ยังบ่มีไผเซาเนาะ บ่มีไผเซา ลูกเขาก็เป็นผู้พอด เออ บ่มีไผเซา มันเกื้อกันได้อันนี้ เกื้อกันโพด เออ พูด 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 เออ กิน กินข้าว คือว่าครัวมันยังนี่ยังอยู่นำบ่อนเดียวกันอยู่บ่ บ่อนอยู่เฮ็ดอยู่เฮ็ดกินนี่อยู่บ่อนเดียวกันบ่ บ่ ข้อยขึ้นเอาบักพริกทางนี้ ขึ้นมาเอาพริกซื่อ ดู เจ้าเฮ็ดแล้วเจ้าบ่ได้แบ่งให้น้องกินบ่จ้ะ แบ่งให้แล้วจังเนาะ แบ่งกันเนาะ เออ เป็นเพื่อนเติ้น บ่ได้มาแต่โดน เฮือนเพิ่นจนแล้วพี่น้องเอ้ย โอ้ย ไว้มายาวคือกันนั่นแหละ มันสุกเสริมใส่ไป ดื้อกระต๊อบตรงนี้ออก ก็นั่นแหละ เขาเจ้าหมักเป็นวิธีเลยนะ เอาเป็นแก่ไม้ตัวนี้มา มาใส่ เจ้าของเฮือนเพิ่นบ่อยู่เนาะ เออ ปูมาแต่ละ ปูมาแต่ละหลังนะ ห่าง เจ้าของเฮือนเพิ่นบ่อยู่พี่น้องเอ้ย ห่าง สองหลัง สองหลัง สามหลัง ห่าง ห่างเล็กกว่า เป็นของไอ้พรตัวนี้เนาะ นี่มันยังแค่นี้ปะ น้ำอาบ น้ำต้มนั่นแหละ ต้ม ต้มมันบ่ ต้มมันอาบ ต้มลำมันอาบ เฮ็ดทุกวิธีทางเนาะ ลูกกะบ่นุ่งส่งให้ลูกนะ เอาส่งมาหรอ ไว้ ไว้ เอาแพรปกไว้ กะบ่นุ่งกัน มันเป็นทาง เอาไปใส่เบิดใส่เด็กน้อย ลูกจันทร์ อ๋อ เออ พวกนั้นได้แสดงดังได้จ้ะ ไปเก็บมะขาม ไปเก็บมะขาม เก็บขามอยู่ไส อยู่พู้น ทุ่งนา มะขามไผ มะขามเขาจ้างให้เก็บ อ๋อ เขาจ้าง เออ บ่ได้เอิ้มคัน คัน คัน อ่ะ คัน บ่ เนี่ยพี่น้อง แกงเขียด ใส่แต่หมากพริก ผักบั่วบ่ได้ใส่ ใส่อันนั้นเลย มันคลำ อ๋อ คลำบ่ได้กิน คลำเขาบ่ได้ เพราะว่ากินผิด นั่นเช้าพอแล้วเป็นคันกันเนาะ เขียดนี่ไปหาก้านบ่ คือว่านั่นใด ลูกข้อยไปหาหมากแป้กกับมะขาว หาตอนเว็นบ่ มื้อเช้า หาตอนเว็นก็ได้ หานำใช้ตอนเว็น ขุดเอาบ่ แถวห้วยหั่น หาสระเอา ดู เขาก็ยังดีได้ฮู้จักหาเขียด จักหาเขียดหาหยังเนาะ ดู ติเบิ่งลูกมันคันตีนคันไปชังอีก มันเป็นตัวทีบเนาะ โอ้ ข้อยจนอยาก ลูกเพิ่นแอบพี่น้องเอ้ย คือว่าตัวนี้เจ้าเพิ่นบ่อยู่เนาะเพียงเนาะ เจ้าเพิ่นบ่อยู่ ยังถ่ายให้พ่อแม่พี่น้องเบิ่ง FC เบิ่งเนาะ ลงในช่องคลิป YouTube พี่น้องเอ้ย เลยบ่อยากอันมีถ่ายเนาะพี่น้องเนาะ แวะเวียนเข้ามาทางนี้ แล้วก็มาอัปเดตให้ FC ได้เบิ่งได้ชมนำกัน ถ้าว่าผิดพลาดหรือว่าแนวใดก็ต้องกราบขอโทษขออภัย พี่น้อง มาเบิ่งทางนี้ มาจบคลิปก่อน ฮ้อนนะพี่น้อง ยามนี่ มันบ่คือช่วงนั้น ช่วงเฮามาตอนนั้นมันเป็นยามหนาว มันเป็นยามหนาวแล้วก็ไคแน่ช่วงอะเนาะ แต่ว่าช่วงนี้มันเป็นยามฮ้อนเนาะพี่น้องเนาะ มันก็เลยนั่นแน่พี่น้อง ล้นเติบเนาะ ที่ว่าทางเฮาบ่ได้เข้ามาทางนี้ มาถ่ายคลิปทางนี้ให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมนำกัน แล้วก็ราวๆ จะเป็นเดือนพุ้นแหละพี่น้องเนาะ ถ้าว่าผิดพลาดต้องกราบขอโทษขออภัย ฝากนำแน่เด้อพี่น้อง FC เนาะ ฝากเข้ามากดไลค์กดแชร์กดติดตามแน่พี่น้องเอ้ยเนาะ คือว่าทางผู้ใหญ่ใจดีก็บางคนเนาะ เพิ่นก็อยากเห็นอยู่ทางนี้กับพี่น้อง แต่ว่าเฮาบ่ได้เข้ามา มีโอกาสมีเวลาเฮาเข้ามาพี่น้อง มื้อนี้ทางบ่าวลาวเพิ่นมารถ เฮาก็เลยขอติดรถเพิ่นมาพี่น้องเนาะ รถจักรก็ขี่ยามนี่ก็คือว่าเนี่ยพี่น้อง เดินทางไกลน่ะมันฮ้อนพี่น้องเอ้ยเนาะ ยามฮ้อนนี่เป็น 100 กว่ากิโลพุ้นได้พี่น้องเอ้ย เฮามาทางนี้นะเนาะ ถือว่าไกลพี่น้องเอ้ยเนาะ สำหรับคลิปนี้บ่าวเวียงก็สิขอตัวจบไว้ก่อน ผิดพลาดก็ต้องกราบขอโทษขออภัยหลายพี่น้อง ขอกล่าวคำว่าสบายดีเนาะพี่น้องเนาะ